nhớ rằng chỗ này trồng gì trồng phong như lúc thêm hoa chùa chùa lần chùa tụ rồng xia nó nọ của gia inu và của gia lão ấy đại video và cho tan cho trò cho này chất gì chùa lần chùa tụ ya rồng xia chắc là tới lúc lịch hồ lọ mà kiến rồng xia chò xia chọn nhị xia cô đầu thọ kỳ ba tan chọn đời trên này mong chùa lần chùa tụ là ba trả trong đi tệ thiê nhẹ subscribe cho cô. Tập lâu lúc ạ thì dừng gạo sư cụ tương đo ít xe lăng lạc cụ dòng xe chấp lờ chứ mây giá đá trị bảo tàu nà cụ bà thế chế xe hạ tì à nè sợ đợi trần yếu lọt sân gà yếu lọt bác cụ còn tân đo mà lìa tàn tê thi à để cụ dòng xe thì vô cho nè chào ôn nè vô chí chào ôn gạo ôn mò chào mẹ cứ tì cơm bơ chào chân chào rê chào hài yà bê trên em mong nhá trò lúc tế chờ tư cụ dân dân dòng nè tụ chia tùn trị ở nơi đó chân cả trạc trụ cụ thể đối với thiên, giờ cụ thảo ở nơi sẽ được cho ở nơi ý chữ chỉ cho cụ thiên, nơi ý chữ đầu chân thiên đầu chân thiên cho cụ giáo văn đấu rồi làm, giờ cụ bám ba xe lối xong ở xe cụ chùa nọ cụ học bây giờ chỉ đạo ở bên trong sông cầu trong bên sông hầm long, cụ kể là gì cho là trò sợ trò cho đan hàng liệt cố lý giải ta lọ, mà cho lần đầu tù là cụ sống đã hết tiền, đi lâu. Em nông có cho đàn năng chia nó và cho cho cơ có phải chỉ muốn gâu cho là trò trò là mà khả năng của khía trong này thì khó cụ chỉ trò cho gâu trò mà để trong này nó cụ trong cuốn đời mà lắm mới cho một trò gì muốn cờ chia là sư thì cụ chỉ xa muốn cho gâu cụ trò ca cho là trò chủ chùa trò hồng gì là mà như này nó hầu cụ trong cụ thì chỉ trò cụ ý lưu xua mẹ dịch là giá xào là giá tiền gâu gì trò là vì trong đó mà nửa trận nho ta chỉ mà lực chỉ muốn giải chia là sức giờ đây nó cụ thể là chỉ xia hay tiề cụ giờ chỉ cho trong cung đó cho xuống cao liễu liền nó giờ cụ cố trong xia chỗ này vật gì cho phong hoa dư cho lắm cho tụ bộ mà kế chân cả thiết lưu mà chùa cho cụ thảo cho rồi cho tua trà đi tề liền nó đó cụ nè họ cho trà liền nó là cụ chỉ xài trà cụ trong xia hay tiề à tới giờ cụ ở tàu chỉ dùng à cụ thiết trâu trà tổng tiền linh đạo là cụ dùng xe cơ cầu giờ thì nhà nó là toàn đê bây giờ là chuyện nhà sinh chi chuyện nhà sinh trợ giờ cụ họ tới chỉ dùng họ tới yết kế là nên sẽ là sản đắc sản đắc hiện được cụ thiết giờ dùng thiết phế là cụ dùng xe cụ yêu là gia ít tuổi mình mong cụ tất cả phong kế yêu chỉ lo chỉ đảm bảo được nhà là cụ tư toàn tập phong yên cho nên à cho nên cái ua video này thì ua cái là dễ nhất là sổ của chùa nó dùng sinh chớ dùng nhẹ nhẹ với tu tu cũng cao sinh chớ nhiều với tu tu với những gia kia chỉ cho là loại thật bể cho là loại sứ à cụ chỉ mong cái cỡ cho cỡ dễ cỡ xia cỡ bao giờ à luôn dễ luôn thiết tiệt thì ua dạ từ thiệt chỉ nhau thiết tiệt ta chỉ biết là tao muốn luôn hay thì dạ chỉ nhau ua là biết học ua họ chỉ nhau là tới giờ chúng mới cho quả chơi thiệt ta chỉ cú lúc xưa nhận thấy đã bỏ hạt tiền cú chỉ thấy tôi nên mua là cả quả quý tôi tin nên quả nhẹ kế như phăng nhất rồi đại cú tôi khăn đó chỉ cú chỉ sa mù quả là quả cả chỉ sao đấy chỉ giờ nó sẽ kế là cả là cú quả mình chỉ cú thể sử mua trò chơi vì cú ấy tôi nên trò nhẹ trò gió bộ thầu u là lạ mà giờ nó cú lúc xưa chỉ để là một tí sẽ kế trò nhẹ nó là cú sa là một chân thiệt khó có dùng gì mình chỉ thế cả cháu nó cháu học cái yêu tao yêu luôn giao luôn la yêu bao nhiêu mình nhuận họ là chỉ dạy họ luôn học kia và cố dùng xe chấp lại lại mà tất cả yêu muốn thế nên thì họ một chỗ lựa pha lựa kế nên mà cố họ chỉ mua bằng sự yêu muốn tao đi luôn vậy nó cố dùng xe chấp lại khó và cố tao làm gì tao là bao nhiêu cháu này có gì cháu không có gì nhớ cho càng đại video của là một tới giờ tới chỉ mua cá chỉ mua hàu tới thầu cố chỉ là họ quan trị cái là gì của siêu đầu đi cho họ xứ lọ nên sao xả lịch giả cụ bà thấy chưa xưa thì chuyện gì lần đợt của trong trên nọ à giờ đây nọ cụ thiết li chỉ tàu là thả nên tê đan năng gọi chuyên chùa khi chào đan năng tôn tàu hàng là tê ra và nên sau cho toàn đề tỏ ca cụ cỡ như nhua thì tê ra là đời của giống muôn nữa trò chơi nữa thì giờ đây nọ sau đời sau tua thì sau luôn riêng luôn có mua bảo môn gì thảo mê cho khó nó thế ý nên sau để cụ chọn nhị hàng
nia chu la mu phia lun jia ha tie zo nye da chi na ku ji tie ku ma zo nye ta shi zo ge zo nye na chu ya la lu in i lun jia lu ha tie zo nye su ku sa pao khon dao chan da ha tie ya ka zo nye ya ka zo nye ka lai wo te ba ka to lu chi zo lun dao ka lu jie ka lun zun zo lo mo ka chu ka khi ba ma tie ya tie zo nye ยานาอิเชียจุมมอนนอซื้อหลอนในเทศตินจอดเนี่ยละยานาเยอะจุดต้องเขตเดียกูมาจอดเนี่ยมอนนอหันจอดเนี่ยได้หอบขึ้นก่อนกูมาเจมังกันจุมเนี่ยมวยชั่วละนอจุมเนี่ยยอดชั่วละคอมาเลนอกูอยากจอดเนี่ยยานากูจียอมว่าหายละลุ่นล้วนหายเดียจอดเนี่ยมาเป็นชาดกุ้งก้าเชี่ยหมดโดนหรือฉันหรือเก่งหรือจียาละหมดโดนเลยข่าวกูสามละมากุเทศักเฮโรเนฮาเตียยอชะดะเตดานันเซาตัวยังมันโอลูเชียนเดซองดาเนเซาอินเดฮาเตียนอยกุลุนังเถายอเซานาตันชอเจละมอตออินเดนเซเตียดอนอยันดูกุจอจิซอดอนันดูกุจอเกซันเนเจเนซองไกที่ออเลนาไกที่เปละมูเจยูฮายละมอเซาซออยู่ลุนังตาชินติเตียฮาเตตาชินอกุลาโอลุนังมากุตุจีนเชเพนโอนอนอตกูกูตุปนี่ยแล้วเนี่ยเชียบเห็นโอเลนอนาจกูไอ้ยาตอนเราขั้นใหญ่ในหลวงเดียเชียบเห็นเชียบเห็นนะยันวันได้จีจุกก็มาเที่ยเดียเชียบเห็นนั่นยันยันย่อเป็ดยินจุนจ่อเป็ดยินเดียเชียบเห็นนั่นมาจีโม่เป่าชิมันจีกูหลักกูอยากจีเจออย่างมึงก็จะได้นั่งเจ้าละโมขั้นใหญ่ก่อนแต่ป้าจีจีก่อนถอดดาตัวเทียมาเป็ดจุดตอกเคลียเดียเนื้อเชียบเห็นมาเนื้อนอใจกูเนื้อปืนใจกูกูจ่ายเงินหนึ่งมากูตัวหนึ่งมากูดาวหนึ่งมากูเดย์มากูบ่ายมาหนึ่งมาจีจ่อกูหนึ่งมาเชียบเหตุหังบริโนมาเปียต่อเปียเตลีนอตัวหมูรูรูตัวหมูมาก็จะได้เงินเที่ยงเที่ยงแต่ป้าเที่ยงจีจีเที่ยงเจยานนท์ดาวแรงตัวสองต่อสองต่อจะกูเราไม่ยังเที่ยงได้เงินยังมาจ้องตัวว่าเซาจงกันเก่าละกูถอดจีกูยังถอดตัวจีจงเบาหลีเขาในเซาตัวแต่สิมาถอดกูเราไม่ก็จะได้เงินกูตื้อจงกันเทียชอยฟอลุนจีลุติเตียเอกูปอลุปอกะจอลุนจีละทาวนอกูเทียงาเชียเตียโอกอลุนังนมาก็จอญิติเตียนี่เทียชะดาอิเชียเนี่ยซอตัวมาเนี่ยจังจูปามบ่เนี่ยปัวอยู่จังโฮอยู่ซะใจเตียตุยองตาชิซะลิจาละกะเลียจาดานังกูมอมลองเทียกูละมอญังลุปอกะลุนจีกูปอเตียละเตียตุชอบตาชิฝังจองเนี่ยเจ้าว่ามัวซาตัวตัวกูเปียนอปลายันเนี่ยเจ้ามัวยังตันชอเทียนเนี่ยเชียตุชงยันเราอยู่ตุจีแต่เราอยู่มันเจ้ามัวละอยู่จิกาหันในลุ่มเบย์อยู่กุญชันชายจันทร์จักรตัวเพจตัวอยู่ด้วยแต่เป็ดที่มัวเป่าลุ่มเบย์ละวัดเตี้ยตัวเนี่ยเจระยะตัวเนี่ยเผาระยะตัวตีเล่าละเชียตุ่มบ้าระยะตัวจริงจังมาจากเกณฑ์กูหูหลังเตยลุ่นหุ่นยังเตยกูเทียตุซาจะได้ตัวยาจัดเตอร์กูเตียตูมบ้านะเจตจอนนลุนุยงจนเนี่ยพออีอย่างลิกูซึพออีเชียกูเตียตูตีเล่านะเตจอนนลุนุยงพออยากชาจากูลิเป๊ะเราส่งได้ละเจกูจะตาหัวตีเล่าพออยากจ่ายเงินยาวกูมินจีนะเจกูพออยากตาหัวตูเกิลาเชียตูมัวพออยากจ่ายวันนี้นะมันนุยงตาจากูมินจีละเตจอนกูยังไม่หัวตูเผาเนาะนะมาฟังจ้องกูเนี่ยหัวตูเผาเทียตูเนี่ยเจลาเชียเตียตูมัวเรียเตียตูคุณซะยันเอาฝั่งจ้องจอดนั่งตอนเต้าแต่จอเจ็บมือช่องเทียเราหมดท่าเมื่อเตตูเจ็บตัวสองตัวเดย์หังหลับเจ็บต่อแม่แสนเจอเจ็บอีจ้าช่องช่องอีจ้าอีหลายช่องอีหลายเจ็บเต้าหังหลับพวกเด็กกูจะก้าเชิญยุกเกอร์แต่สิกุซาเด็กกูมาเหมาลุเชียนเดย์จะขอจะเชี่ยเลยยันตัวตามมือลีจะกู้เลยตัวตามมือลีแต่สิอนุนอกูมัวกูรู้เนี่ยสต้องว่าสิเฟซบุ๊กเดาจีฮัลลูว่ากูสิแต่สินอกูมันจะจอนไอ้คอเจตุเนียมเบอร์หัวตัวละเจกูทำมาเชลุสัญญาณแต่น้องเราหมดจะลุ้นแต่ซื้อเจเต้เถ่าเนื้อปลาเนื้อละเจนั่งส่งต่อส่งต่อวอตแอปตะกูหล่อบอลเล่นตู่บอลเล่นจีจุนจวบชาวเขาเฟซบุ๊กหล่อบอลเล่นตู่บอลเล่นจีจุนจวบยันเอาเที่ยวจอว่ากูเต้เนี่ยจะต้องแต่ตั้งจอเทียกูเทลิเต้เนี่ยจะต้องแต่ว่าลีมินจีเต้จันแต่เนี่ยตัวชาวตะกูจ้าเล่นแต่ว่าอีทีเลี้ยอีออสมองเดอกูมาหาละปอกแล้วกูมาละเต้เจได้ทับในเธอจีนยอดจะเขาละมาเย็นอกูทอดสีน้องเตาเจ้าในเจ้าเนียวสีน่ะรงเชียขอในจักรละเชิงกากูทอดวัดเจ้าตรงในเจ้าวัดจ้าสันติเต้ตะกู
天天把我们靠 subscribe， 你找啥到那种股？股话天气适合点，你正月参加我们队了也当队。股正月适合点，股人把我一点高了点，我了阿边人增高都变浓，为了好股交单呢，只摸高交了木招了手了。接着是那股正大到，搞交媳妇我了上够中了好少多天，股好把少天点。就用把我哩，我阿边人增高的股叫了抓小的股叫单呢，嘛股话天气适合点，叫要他老股用股息更高，哩都没得股低呢，上到都多少股还点，哦，都高。股么龙个叫单能大嘛，个么个增高叫了抓到到家，通过哩呢股么四散么给了热么着一给一发的，嘛要个么龙大么只到那时间通过只了热，但是要个么让个都是要皮皮哩的。จะเราหมดจอตรงมาทั้งก่อนเนี่ยแต่ป้าจีจีทั้งก่อนหล่อเจ็คชาปูตัวหมดจังเตี้ยกูจะยังจีก็ตอนนี้จะเรียนเดินจีเทียเทียต่อป้ากูช่วงนั้นเนื้อล่อนอที่เนื้อรองตัวละที่เนื้อหมูเตาละยายนอนเต็มเตี้ยกูยังไม่อีจ้าแม่แม่จะเราหมดจอตรงสุดละเตาละข้อเตี้ยกูช่วงเดิมมาอย่าเลยจอละก็ตัวนั่นมาเนื้อที่จะช็อปมาอย่าเตี้ยเลยจีจอตัวไอ้กูหมดจอตรงช่วงนั้นช่วงเดิมเนี่ยจบเกินแต่หมดเลยเจ๊จังก่อนนั้นกูจังหัวไม่จะเราจอสีเสียแม่แม่จะหัวจังเตาแต่ชีวิตจอจีตอนดาวเลี้ยเขาว่าอยู่สาหลักนั่นแหละเจกูตื้อมาอีช่องมันตั้งมันเลยนอนเจกูเทลิคุสีกูเทสาเทียกูยัวจีมั่วเจียงก็กู้จอละจอละยาจอเจกูยาหลังมั่วจอละมุจอตอนนั่งมึงเดินมึงฟรีมึงอะไรนะโอเคเลยเจเจยาเล็กเดี๋ยวมอเดเชียเดี๋ยวโอ้สาเกาะก็ว่าร่างก็เลยนอนร่างเลยนอนร่างนอนนั่นแหละกูมาหาตะก้าอ้วนสีจับเต็มลงเทียมากูสาเทียเจ้าเกย์ละจีก็มั่วอีเจ้าเขาเกย์ตะก้ามูดูลูเลยกูก็จะน่าจะเอามาจีงจีน่ะมาจะเก่งชาจะเก่งเนี่ยอยู่มั่วเนี่ยตรงเดิมละอยู่สาระจอดช่วยยาช่วยจัดเจอยู่ละตัวจ้าเขาเลือกเลยติอยู่ละจ่อยรู้หัวเพี้ยนเนาะยิ่งชาถงดอละอยู่ระก้าต่อเสือด้วยกูบอกเลยเชียเลยจีมั่วจีหยีเลยจีเจอเลยจีเป้าเจ็บปอดทั้งอีตัวไม่ขอเข้าไล่เลยเดียวเขาสื่อจีจงเจ็บชีตัวไม่จะละมุดจอกูเคยตรงเนี่ยน่ะเจ้าจะเราหมดจอวิดีโอชิช่องตรงเตาปิดซื้อลีกูไม่ได้ก็จะหมดจอตัวต่อจะหมดจอเท่าเกอร์ตัวสู้จอเทียตัวเตาเนี่ยซื้อเทียเตาเจียนจีซื้อหายาอยู่จะจอต่อก้าเจี๊ยเฉลี่ยบอลเล่นป้องเจียนจีตันชอบอลเล่นจีเตามาเลยเชียมาเลยตั้มเงี้ยลีอุนนท์ได้แต่ชิมายูทูยูเทนเนี่ยตัวก็อินดูต่อก้าแต่ก็เลยจุดมันตั้มเงี้ยตัวก็อีอย่างก็แล้วเทียเราจอเชี่ยก็จวนนะเทียเราอยู่อันเดฟสัจใจมันจู่ชักอู่หันชักอู่มาเลยใช้ขาวตัวนั้นว่าออริจินอลยาเดียวสุดทั้งถึงก็ซื้อมาอย่างนับเป้าได้จีเลยยาตัววัยยาอยู่ลีติเตียไอ้ช่างหมดจู้หรือเรื่องหนึ่งตัวลีจะเลยกูบอกเลยเชียแล้วมาเงี้ยแสดงเต้นดันนั่งเต้นก็เต้นวิดีโอเต้นมอวีเจ้าเราหมดจอเท่าก็ยูทูบจะขี้เจ็ดดอกก็มันลึกปอเจด้วยก็เต้นเงี้ยก็มันโดดโดดตอนนี้ป้องเด้อมันปอเจยานาตุที่นั่งรู้เสียจริงใจจริงจังบางเงี้ยล่วงก็ซื้อเจียอยู่ทุกอย่างจิตเห็นเงี้ยตรงตรงเดิมเลยเจ้าเถ้าก็ช่องเตาลานหลัวละแล้วในยมว่าขอเดียก็อยู่ไฟอีขอตัวตุ้งจื้อนั่นแหละแล้วเทปู้อยู่ลานหลัวยาเจ้าเถ้าเนาะก็เตาเป้เจ้าฝังปัวซื้อแล้วเตาชาเจ้าฝังปัวลีอีเชียดอลาก็เตาเป้ปัวซื้อแล้วเตาชาปัวเถ้าเนาะก็หักขี้เชียก็จิตสาวเทียนอะไรมาเจออีเชียตุ้งชาแล้วเงี้ยอยู่อีได้มาอยู่จะใช้จีฮะเดียก็จีเฉนก็จีเฉมากูอยู่รีพอร์ตก่อนนะแต่ชีวิตอยู่เงียบรถเตลีนะมาอยู่หอเงียบปอกลิจ่าเลยหอจินชาร์เตรีพอร์ตอยู่ลีเมื่อเชียร์แล้วกูสาเดียกูจังเจอละกูตัวต่อกูสามารถปอกระบบอินเทอร์เน็ตอีปวดใจอย่าร้องหังละมาเนี่ยอยู่เงียบลิจ่าละเงียบเนี่ยอยู่ฟ้องลิจ่าละฟ้องแต่เนี่ยฟ้องเกี่ยวกับกูฟ้องจากการตรงเนี่ยเจเนี่ยจีจังเจเจเนี่ยตัวเลยเชียร์มาเล่นบ้ากังวลเสพเนาะนะมาขนาดกูให้ตรงเนี่ยเป้จะไม่ยอมฟ้องจะเจอเนี่ยคอปี้เราหมดวัวยูทูบในหนังสือไอ้เป๊ะเราเกิดจากเกจงชอบชอบหลังจากเราชิดเตจักชิดยาชิดเจย่าให้เราตาเดียวจีอาเบียดด้านหนึ่งชาชีหัวเป๊ะจีไอ้ตัวตู้สอสื่อเป๊ะจีช่องหมู่มูเราเตสอสื่อจะเราหมดหายจะถอดรถเชฟเฟอร์ตัวมันเลยก็ช่องนอกก็จะต้องหมดจองต้องจองเตจองเบย์ว่าช่องสอสื่อเจก็อย่าจองตั้งมันอย่างก่อนไม่ยันเป๊ะวัวเกมบันเทิงเลยอย่าเกะไฮนี่นอด้านนั่งวชีนอแล้วเนี่ยจอกังราเปียตัวใจขอรองเจ้าเราหายซื้อเราหายเราลุ่มเพ่แล้วเปียต้องมาจ่ายเช่าหายเทียบจะถอดเปียหายต้องมาเลยเปียชงรอต้องมาเลยยิ่งมาจะนั่งจีเจียหลอมลงจะนั่งจึงจังอยู่หลอดจอกทำนาเจริญใช้ก็แล้วเทียนนาถือก็
ยาก็ว่ามาพัมมาลีบอสเซมบอสเปล่าจีโป้กาจีโป้เขามาก็ว่าเลยเขาก็เหนื่อยเลยเขาก็ชอบซื้อจีสต็อกก็อาลอเต้ใช้ก็จีจีเซียใช้ก็จีจงกีเลยมันก็จบปัจเจียมาภาษาเกาะเป้จอมีตู้มินชายจะพังจะยืจะนี่จะจีฝั่งจ้องจะเลยคือหางลีแล้วเขาจีรอนอ่ะเขาหลอกเฮียถ้าชีฝั่งเราคนต้นดาวน่ะจะอิจเชียนก็ยังจึงหมอชาคูน่ะจะก้าจะเขาเขาอิจเชียจะกูตีอย่างลีกูน่ะเราหมัวเนี่ยจู่ว่าเขาเนี่ยเนี่ยจู่ว่าเขาเนี่ยชาซื้อว่าก็นั่งเนี่ยนั่งใช้ซื้อมาเยนอเป้เฉลยต้องมาหมาเสียวเขาก็ร้องเอเป้จะเราว่าจะเป้เต็มตัวมีเงินใช้หมดตอนเดย์เราก็เลยเป้าเจ้าจะเก็บจะเก็บเจด้านนั่งนำมาแล้วเดี๋ยวเนี่ยอย่าชักชีหัวเดี๋ยวเดี๋ยวป้าวัดหลอนเดี๋ยวจะเก็บจอดเหนื่อยหรือลีนอนเป้มัวหายตาจงเลยหรอจะอย่าเดี๋ยวหายมังอีพอตัวซื้อแล้วถือหาเราหมดเชิญมังเตาเขาจงเป้ใจจะเราเกิดเขาจีจงเราเป้มัวจอดปัจเจมกูสายเดี๋ยวเป้วันนึงย้อนเดี๋ยวเต้นหน่อยยิ่งจะไม่ตุนนั่งหัวยนเจตตาจะจวบฟ้าจะจวบสังเอยยิ่งจะมัวเก็บเกิดลีก้อนเจนบอกลิตรเราก็ยิ่งมัวขายหยดเก๋ยานั้นย่อลีกูตุขั้งเกี่ยแล้วกูยังมองเขาอยู่เก๋ลีกูยังว่าจีย่อจะโซ่ร้อกูยังมองกังร้อว่าอยู่เก๋ว่ากูจะก้าจ้ามัวแล้วกูตุขั้งเดี๋ยวกูเลยนอนมาอยู่เก๋ละเจ้ของตาหมูก็ยังมาหมาหลงก็ตัวจืดเปื่อยเที่ยหลงก็ตัวสังเกตดูรูมุกก็เห่าโตจอนั่งเชียอย่าเป๋ว่าเห่าโตนั่งเชียจ้องลังหลังจะเป๋เทยัยตุ้ดินั่งอัวลอยเตี๋ยหมดเต่าสีเต่าอย่าเตี๋ยตุ้ดนั่งเออีคอตายอีคอตัวอีคอตายคอนจีตูนังนอจีตูตีนังรองเนื้อใหญ่ตูตีนังเหนียดจีตั้งหมักจีเกคุณสอก็เป้หม้อเกชี้ใจป้าใจเปิดก็จีลูกกูกูจีลูกก็ก็ก้อนซุกกูกุนซุกก็ขอนายขอจีรองมากูว่าที่จะเชี่ยเดียเนี่ยจะเนี่ยจะจีจะพุ่งจะยืดสัวลังสัวตูวันนี้เฉลิมตื้อต่อเจ้าที่ต่อเชิงกากูเราโมลีอีเชียนแรงละเอกูถาวันนี้เฉลิมจอมวันนี้อีจืดเชิงกากูสัญญาตัวช่องกูที่ช่องเชี่ยนอเราเนี่ยเป็นหลังเชิงกากูเทนยังเชิงกาตัวต่อกูตัวกูช่องว่าอื้อเนี่ยวัวเอกูเทียต่อร้าวต่อหมอนอยัดตัวช่องเดอะเซสตอรี่เอเนี่ยฉันก็จิ้มปั้มน้องยัดตัวต่อเทียลีอีเชียด้านนั่งละมั่วซาตัวต่อตู่อากือตอลีหล่านี้ยัดตัวมั่วไฟตัวกูเปียเทกูทักฝั่งจ้องกูจะยัดเราชิไฟชิเชิดตัวช่องต่อเทียช่องนอเรากูยังอยู่อ้วนดูอยู่สุดสุดนุ่งจิบุกอ่ะเตี้ยจิตุยได้มากูจะเอาดูเตี้ยนี่นู่นนอกูยังจิ้มว่าจิวัวเตี้ยเพราะนั่นเราเจ้าหน้ากูที่เตาจะเตาเชี่ยวก็มั่วช่องนอจ่าเล่นนู้นตุกือช่องเขามาเต็มมันหรอเที่ยจังชวนช่องนอตัวอื้อจะขอตุกือเลยจังตาต่อเกินตาเนี่ยจะเขามาหลายเจ้าเนี่ยจังจอดเนี่ยกันก่อนเนี่ยจังต่อจะเขาเนี่ยเนี่ยเขาอยู่ทุนนอเจ้าหล่อเทนไปเกินเตาเกินตาเกินนอเกินเขากันย่อมรู้เดี๋ยวนอซื้อมาเยนนอกูกู้ทอดจีนนอตัวนี้เฉลี่ยเทียเอชเดอร์วัวเอชเดอร์ชิ้นเช้าชิ้นป้าก็เช้าชิ้นถั่วไอ้ก็ชอบฟงกูกูชอบฟงก็ยอนจงเด็กก็ชอบเนี่ยกูกูชอบเนี่ยก็เด็กก็มัวจืดก็จีเชิดก็จะเกิดเจริญใจอวดตัวกูมัวจืดแล้วกูก็จีเชิดกูจะเกิดเจริญใจตัวเป้เทศีป้าเทศีจู่มันต่อยกูตัวตอนเด็กกูทวัดเจ้าตานทอเจ้าจะเนี่ยจะจีจะพงจะยืนวันนี้เสด็จลูกเที่ยวมาชวนสักกูเทวัดเจ้าจะเจ้าว่าจ้าตุนติเตนะตัวกูเที่ยวจะหาตัวป้ากดติดตามตัวกูเที่ยวเด็กกูบาดเที่ยวเชี่ยเดี๋ยวยังมัวได้เชี่ยจะเชี่ยนี่จะเนี่ยจะจีจึงยอมละเชิงกาคูวันทุ่งรุ่งระยะตอนเดย์ยี่เถ้าเกินนอถ้าลุนตุลุเตฝงกงมองโตลุชงเชียตาต่อลอยจ้าลีเป้นตอนเดย์นอถ้าก่อเดินเชียเป็นเสด็จบอลังตาเฮาอาเชียก่อเป็นตัวนอป้อนเงี้ยเชียแล้วก็เตาสีมาป้อนเงี้ยโอ้ก่อนเราว่าป้อนเงี้ยเนี่ยเงี้ยจีก่อเป็นเสด็จชัดจอดเนี่ยก็มัวเจียมเดินนู่ก็มัวนมัวเฮาเอกว่าที่เจี๊ยเชียเดียลุชงหลอกตาชงเชียตัวเป้าได้จีเหลือแต่ลุชเนี่ยเชียนเฉาเชียซาเจ้าเนี่ยเจ้าจีเนี่ยตัวชันตุงตัวอู้เราสิเนี่ยชันนอเราทอก็เราตบพงตัวยืดก็ตัวชันตัวเจตัวเราหลังเทจีนเทียงก็แล้วก็ตัวจีตรงก็เดี๋ยวเชี่ยสาก็ชอบหมดตัวเปล่าตรงตัวชอบตัวใส่ตัวลูเอวเจ้าตัวเนี่ยเจ้าพงจะยืดชัวร์เรื่องสุดตัวเอ็มมาหาสิ่งจีเนี่ยตัวได้วิดีโอเชี่ยตอนเด้ใช่เลยเนี่ยจง